ఓ చిన్న గ్రామంలో హన్విక అనే అమ్మాయి ఉండేది. ఆమెకు పసుపు రంగులో మెరిసే పొడవైన జుట్టు, నవ్వుతూ ఉండే పెద్ద పెద్ద కళ్ళు ఉండేవి. హన్విక చాలా తెలివైనది. చుట్టుపక్కల జరిగే ప్రతి విషయాన్ని గమనించేది. రోజూ ఉదయం హన్విక ఇంటి ముందున్న చెట్టు కొమ్మలపై కూర్చొని పక్షులు పాటలు పాడటం చూసేది. ఒకరోజు ఆమె పాట పాడే పక్షులను చూసి, నేను కూడా పాట పాడాలని ఉంది అనుకుంది. కాని ఆమెకు పాటలు రావు. ఆలోచనలో పడిన హన్విక తన చుట్టూ ఉన్న శబ్దాలను గమనించడం మొదలుపెట్టింది. గాలి ఆకులను తాకగా వచ్చే సందు, చిన్న నది ప్రవహించే చప్పుడు, తుమ్మెదలు గుమగుమ అని శబ్దం చేస్తూ ఎగరడం, ఇలా ప్రకృతిలోని ప్రతి చిన్న శబ్దాన్ని ఆమె ఆలకించింది. ఆ శబ్దాలన్నీ కలిపి హన్విక తనదైన పాటను సృష్టించింది. అది ఇలా ఉంది: గాలి సలసల, గాలి సలసల, నది